ఈషా గారు, 'తరుణ్ భాస్కర్' గారిని కొట్టే సీన్స్ బాగా ఎంజాయ్ చేశారని బ్రహ్మాజీ గారు చెప్పారు ఇందాక. మరి ఆయన 100% కరెక్ట్ అండి. 100% ఇప్పుడు జలుబు, తలనొప్పి, మోకాళ్ల నొప్పులు మరియు నడుము నొప్పి వీటన్నిటికీ ఒక ఆయుర్వేద ఉపశమనం శాస్త్రి బామ్. అంటే ఇంతకుముందు ఆడిషన్ తీసుకోలేదనా? లేదంటే ఇంక నెక్స్ట్ ఇవ్వరేమోననా? లేకపోతే ఏంటి? ఓహ్! ఓన్లీ ఓకే. ఓకే. అంత ఇంటెన్షన్ ఏం లేదు. ఒకటి నాకు ఎప్పటినుంచో యాక్షన్ సినిమాలు చేయాలని ఉండింది. బట్ ఐ థరోలీ ఎంజాయ్డ్ సార్. అదే ఆమెకు యాక్షన్ సినిమా చేయాలని ఉంది. షీ వాంటెడ్ టు బీ ద టుడేస్ విజయశాంతి అనమాట. ఆ ఎక్స్పెరిమెంట్కి బానిస నేనే. అది నాకు తెలియదు నేను సెట్ మీద వచ్చినప్పటి నుంచి. ఆ తర్వాత నేను వచ్చేసి ఇట్స్ ఓకే గట్టిగానే కొట్టండి అది ఇది అంటే ఇష్టం వచ్చినట్టు కొట్టింది. నేను షాక్ అయినా అసలు యాక్చువల్లీ. తగిన కానీ మొత్తం ఇంకా 60 మెంబర్స్ క్రూ అందరు చూస్తుంటే అని ఇట్లా వెళ్ళిపోయి క్యారవాన్లు ఏడ్చిన తర్వాత. బట్ అట్లా అయింది.